สวัสดีจ้า พ่อแม่พี่น้องนำเด้อจ้า มื้อนี้มาพบกับน้องวุ้น น้องวาย และแม่นกเด้อจ้า จ้า มื้อนี้น้องวุ้นสิพามากินตำกุ้งสดเด้อจ้า ตำกุ้งสดตัวใหญ่ๆ เนื้อในอ้วน ๆ ใส่ข้าวปุ้น ข้าวปุ้นเส้นเหนียวนุ่ม หนึบ หนึบหนับ มื้อนี้ละเบอไปไสน้อ ละเบอบอกว่าบ่กินนำมื้อนี้ มื้อหน้าละเบอจักสิมากินนำ มื้อนี้นั่นแม่นกมานำ แม่นกสิพาน้องวุ้นน้องวายกินผักแข่งกันพี่น้อง น้องวุ้นมักกินผักหยัง หมากแตง หมากแตง น้องวายเด้ ผักกาดกับบักแตง โอเค ก็ซะเฮามาเริ่มกันเลย ว่ามื้อนี้ไผสิกินผักเก่งกว่ากันเด้อ ถ้าไผกินผักเก่งให้ 10 บาท มื้อนี้น้องวุ้นเก็บได้อยู่ได้ 10 บาท โอเค มาเริ่มกันเลยรอบนี้มา ลุย น้ำนัวๆ เลย เส้นข้าวปุ้นอะพี่น้อง สุดยอด พวกนี้ เพื่อว่าเอาเปรียบ เส้นข้าวปุ้นเหนียวหนึบเลย ตลกเด้ เห็นแม่นกกินอยู่แล้วตลก บ่ต้องตลกมัน พี่น้องเป็นผู้ตัดสินเด้อค่ะ ว่าไผสิชนะ กินผัก กุ้ง ตัวใหญ่ๆ ขาวๆ เลยค่ะ คัดมาเองเลย กินทีละสองตัวได้บ่เนี่ย เอาเลย หวานๆ เลย เงิน 10 บาทนี่คือกับส่งๆ อยู่นี่นะ ฉ่ ำ เนื้อหวานหวาน เผ็ดเปรี้ยวหวานพอดีเลยค่ะ ลงซอยกันเลยค่ะ ว่าคนอื่นกินผักจักคำ กินทีละน้อยให้มันได้ 100 คำ กุ้งสด น้ำปลาร้าแน่นอนเลย แซ่บบ่แม่นก แซ่บ ตำเองกินเองแซ่บเองค่ะ ใส่บักพริกได้หลาย เปิดมาอยู่ อยู่ทางคุณจ้ะ เปิดอยู่บ่นั่นเนี่ย เปิดแล้ว คนอื่นผักยัง กินไปแล้วคำหนึ่ง เส้นเหนียวเหนียวเนาะ นุ่มๆ สิยั่วอ้วนนะ บ่ต้องยั่วหรอกจ้ะ ก็กินนำกันนี่แหละ หาหัวเนี่ย เอาแม่นกมากินยั่วอึ่งดอก มื้ออื่นเขากินซั่วอึ่งกันบ่ ได้เหรอ อึ่งกินอึ่ง แสดงว่ามันจะอึ่ง มีลูกเป็นอึ่ง อ้าว เส้นข้าวปุ้นหนึบหนับแฮงเลย ลุยลุยลุย พ่อดำบ่มา ลุยสองสามคนเฮาเลย น้องกันก็บ่มี ละเบอก็บ่มากวนใจมื้อนี้ เกลือกรอบกรอบหวาน มื้อนี้ให้แม่นกตอบเพจเองหรอก พี่น้องคอมเมนต์หลายแน่ๆ เลย ให้น้องวุ้นตอบ คือเก่าค่ะพี่น้อง กับน้องวายเลยค่ะ เพิ่นเห็นนั่นแหละค่ะพี่น้อง พี่น้องเม้นมาว่า พี่วายน่ารักจัง เพิ่นว่า เฮาบ่น่ารักบ่ เพิ่นพี่น้องคือบอกว่าน่ารัก ส่วนมากยามใดแม่นกมา พี่น้องสิมักเม้นว่า น้องนกน่ารักจัง คนเขาน่ารักเนาะ ให้ก่อนกินผักด้วย กิน แต่กินคือแม่นกกะแหละ มื้อนี้นะ คอนเซ็ปต์ก็คือกินผักแข่งกันนะคะ ไม่ใช่กินกุ้งแข่งกันนะ อ๋อเหรอ คนจ่อยสู้ๆ ช่วยข่อย เพื่อรางวัล 10 บาทของเรา แซ่บปะ แซ่บจ้ะ กินผักเหรอ นิดนึง กุ้งขึ้นหลายๆ เลยนะ น้ำปลาร้านัวๆ เลย น้องอ้วน น้องวุ้น พี่น้องถามว่า น้องวุ้นคือปากแดงแท้ ทาลิปเนาะ ปากบ่แดง บ่มีแฮงย่าง คารมคมคายฮะ นี่ น้องวุ้นคือเก่งแท้วะ เส้นข้าวปุ้นยั่วๆ เลย พี่น้องจ้า ดีตาไผก็บ่รู้นำเด้อ น้องวุ้นว่าพี่น้องก่อนหมู่เลยแหละ พี่ใหญ่ อร่อย ข้าวปุ้นคือเบิดก่อนกุ้ง ให้ออก เผ็ดๆ เปรี้ยวๆ หวานๆ แล้วก็นัวน้ำปลาร้าเนาะ นัวน้ำปลาร้า บ่ต้องเว้าไทยกับพี่น้องก็ได้ดอก เว้าภาษาบ้านๆ เฮานี่แหละ ย้านพี่น้องกรุงเทพฯ ฟังบ่เข้าใจบ่ บ่แม่น มันเป็นคำบ่สุภาพไง สิบอกว่าปลา เนื้อหวานๆ เลย มันหมดเป็นไง เป็นคนขี้ใช้ กินผักจักคำละ ไผ น้องอ้วน โอ้ my god น่าสิสองสามคำนี่ล่ะ อันนี้ก็สอง กินผักจะทำให้ไม่อ้วน ผิวสวยด้วยนะ กินมะเขือดีกว่า มะเขือเหมือนกัน ลืมเผ็ดแล้ว น้ำปลาร้านัวๆ เลย เผ็ดนะ เผ็ดนะ เอาหุ่นขาหัวก้อนละหมู อย่างเส้นคำใหญ่ๆ สิหัวตลอดเลย กินแล้วเนี่ยต้องแกมผักด้วยนะคะ มันจะแซ่บ มื้อนี้ให้จักโล ให้ 2,000 โลไปเลย ป้าด เพราะว่าเคยแต่ได้ยินน้องวุ้นว่า 1,000 ลูก 1,000 ลูก มื้อนี้ให้ 2,000 ไปเลย แต่มันบ่ คือซุมเฮาเฮ็ด 1,000 โลกันอยู่แล้วจ้า น้องวุ้นว่าอยากกินผักแห้งๆ อร่อย สมใจอยากเลยค่ะพี่น้อง อยากผักหรืออยากหยัง แซ่บแฮง แซ่บหลายปานนั้นบ่ เหลือสี่ตัวห้าตัวนี่ซอยกัน มีแต่ตัว หนึ่ง สอง สาม สี่ นี่ ยั่วๆ เลย คุณจอยอิ่มแล้วบ่ หึ แต่ปลาทูแห้ง ใครเป็นปลาทูแห้ง นี่เป็นฉายา ของ ถ้าน้องว่ายเป็นปลาทูแห้ง น้องวุ่นก็เป็นหมูปิ้ง เอ้า หมูตัวใหญ่ๆ สามชั้นเลยนะน้องวุ้น หมูอ้วน รักบักแตงนะอ้วน ส่งคืน อีหยัง อีหยังวะ คำเหมือนกันอีกแล้ว มาเด้อ คำสุดท้าย สิเอาสองตัว น้องว่ายเหลือตัวหนึ่งเด้อ น้องว่ายนะ เด้อ เออ ไปซ้ำ น้องว่ายเหลือหนึ่งตัว ฝนตกเด้อค่ะพี่น้อง ก็เลยได้ถ่ายอยู่ในเฮือนนะคะ มื้อนี้นะ คิดอยากก็เลยมากินนำเพิ่นค่ะ นี่ๆๆ ยั่วๆ เลย อยากดูๆ เนี่ย สิได้อ้วนขึ้นแม่นก บ่อ้วนเนาะ กินผักกินเก่งเอา ตัวสุดท้าย แฟนขี้ไล่ ตัวสุดท้าย แฟนแขววอง ข้าวปุ้นยังแซ่บอยู่ กะแซ่บแล้วเนาะ แม่นกส่วนเอาคนเดียวเลย กินผักเอากะอิ่มแล้วล่ะพี่น้อง เนาะ เออ อยากแซ่บเจ้าอยู่ปฏินี้ ได้ 5 บาทเด้ น้องว่ายได้ 10 บาท น้องวุ้นได้บาทหนึ่ง เบิดแล้ว ในที่สุดก็หมดแล้ว ฝากพี่ฝากน้องแม่ กดไลค์กดแชร์ครับ ฝากพี่น้อง กดไลค์กดแชร์ กดไลค์ กดไลค์ กดแชร์ กดแชร์ กดติดตาม กดติดตาม ให้ด้วยนะคะ หรอ ให้ด้วยนะคะ พี่น้องจ้า พี่น้องจ๋า สำหรับคลิปนี้ น้องบุญบอกเลย เอาน้องบุญบอก สำหรับคลิปนี้ ขอขอบคุณค่ะ